สวัสดีค่ะ เอสดี นงคาน ชัยสุข ผู้จัดการโมบายสาขาอีสานเหนือค่ะ วันนี้เนาะค่ะ เฮาก็สิมาติดตามเบิ่งเนาะค่ะ คุณแม่ที่เพิ่นได้ทานโสม เพิ่นป่วยเป็นโรคหยัง อยู่บ้านอิหยังเนาะค่ะ เห็นท่านกอดโสมเกาหลีตังกุยพัดเนาะค่ะ สวัสดีค่ะคุณแม่ สวัสดีค่ะ ค่ะ แม่อยู่บ้านหยังเนาะค่ะนี่ บ้านหนองถิ่นเผือก บ้านหนองถิ่นเผือก ตำบลน้ำจั้น อำเภอเทกา จังหวัดบึงกาฬ ค่ะ จังหวัดบึงกาฬ เห็นอีแม่กอดโสมเกาหลีตังกุยพัด อีแม่ป่วยเป็นหยังเนาะค่ะ แม่ก็เป็นหลายโรคอยู่ เบาหวานแน่ ความดันแน่ ค่ะ บาดนี้ได้มากินอันนี้ล่ะ เพิ่นเอาโสมนี่ล่ะไปให้กิน กะขาแต่กี้กะอ่อน ขานี่ เห็นนอนตอนที่เสียตั้งนอนเลยลุกบ่ได้แม่ ลุกได้อยู่ นอน ก็บ่แม่นว่าติดสาติดเสียปานใด แต่ย่างอยู่แก๊กๆ นำนั่นล่ะ แต่ขาบ่ค่อยแข็งแรงเนาะค่ะ แต่ว่าขานี่อ่อน ขาบ่ค่อยแข็งแรง เนาะค่ะ กินได้ดนปานใดแล้วค่ะ ยังบ่ทันเคิ่งขวดอยู่ ยังรู้สึกว่าดีขึ้น ขาแข็งขึ้นอยู่ ขาก็ได้บ่อ่อนคือแต่กี้ปานใดนะ อ๋อ มื้อนี้ผู้ใดไปรับแม่มาคะ ยังก็ชื่อเพิ่น ท่านสายสุนีบ่คะ เนาะ ค่ะ ท่านสายสุนีเนาะค่ะ ไปรับมาแต่บ้าน พ่อบ้านอยู่บ้านเห็นแม่กินแล้วเพิ่นว่าจั่งใดคะ เพิ่นก็ว่าดีขึ้นอยู่ เดี๋ยวเบิ่งหั่นดีขึ้นหลายเติบพุ้นละ ลาวว่า จ้ะ เพิ่นเบิ่งคู่มื้อ เพิ่นว่า เพิ่นเบิ่งคู่มื้อเนาะ อีแม่มั่นใจบ่คะว่าโสมเกาหลีทานแล้วอาการดีขึ้น มั่นใจอยู่ เนาะค่ะ ดีขึ้น อยากให้แม่ชวนญาติพี่น้องของเฮา หรือว่าผู้ที่รู้จักเฮา อยากให้เพิ่นมารู้จักกับโสมเกาหลีตังกุยพัด แนะนำเพิ่นแหน่ค่ะ แนะนำเพิ่นว่า ถ้าเกิดว่าป่วยหรือว่ามีปัญหากับแม่จั่งซี้นะ แบบแม่อย่างนี้นะคะ ต้องมาทาน ลองทาน จ้ะ ลองแนะนำเพิ่นดูแม่ ชวนเพิ่นมากินนำ ตัวไปหา เอาจ้ะ เอาสิค่ะ แนะนำ จ้ะ เนาะค่ะ แม่สิบอกเพิ่นว่าจั่งใด บอก กินแล้วมันดีแบบใดเนาะค่ะ ก็ดีอยู่ ดีขึ้นอยู่ กินข้าวก็กินได้หลายนะ กินข้าวกินแซ่บ จนพ่อใหญ่บ่ปะข้างแล้วแม่นบ่ กินฮอดยามมื้อคืน กินข้าวอันลุกขึ้นมากินยามมื้อคืน มื้อคืนวาน กินข้าวแซ่บบ่แม่ เป็นตาเอ้อขึ้นแล้วเนาะ ค่ะ เป็นตาแพงแล้วเนาะค่ะ เนาะ ขอขอบคุณบริษัทฟลอริน่าเน็ตเวิร์คนะคะ ที่ผลิตเนาะ ผลิตภัณฑ์เสริมอาหารเนาะค่ะ ให้กับคนไทยได้ทานเนาะค่ะเนาะ ฟลอริน่าเน็ตเวิร์ค โอกาสดีๆ ที่ทำได้เลย ใครรู้จักเราคนนั้นโชคดี โอ้ เยส ขอบคุณค่ะ